안녕하십니까, 김가능입니다. 오늘도 요리 연습 기록 남기겠습니다. 오늘은 프렌치 오믈렛 만들었습니다. 평소랑 다르게 이것저것 넣어봤고요. 일단 계란 3개에 소금, 파르미지아노, 후추, 파슬리 넣고 잘 섞어줍니다. 프라이팬에 버터 녹여주고 저온에서 계란을 투입. 계속해서 저어가며 익혀줍니다. 덩어리지기 시작하면 살살 펴주고요. 조심조심 말아줍니다. 다 말아줬으면 모양 잡아주고 마무리. 그릇에 담아주고 바다칠 해주고 소금 뿌려주고 잘라서 안쪽을 확인해주면 프렌치 오믈렛 완성입니다. 약간 오버쿡이긴 한데 이 정도는 먹어도 안 죽습니다. 저는 내일 또 뵙겠습니다. 안녕.